ทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำหวาดแชนแนลเด้อ มาพบมาเจอกับคำหวาดมื้อนี้ คำหวาดก็มาเบิ่งเฮือนเนาะพี่น้องเนาะ นี่ หลังจากมาหลิ้นสงกรานต์เนาะ มาเบิ่งเฮือน นี่ดินคำหวาด โยกได้บ่พี่ ลองโยกเบิ่งหา นี่คำหวาดก็มาฮอดเฮือนเป็นที่เรียบร้อย ดินคำหวาดนี่เด้เฮือน น้ำพักน้ำแรงเฮา ไปหาเงินอยู่ไทยเนาะ เฮือนก็มีแต่กกไม้กกตอก เต็มเบิด บักนัดบ่ทันเป็นบ่ สูบไรอยู่บ่ เออ เดี๋ยวคำหวาดก็สิได้หยุดคลิปไปก่อนเด้อ พี่น้อง ต่อกันเนาะ นี่ หลังจากถางไปได้ครึ่งหนึ่งแล้วเนาะพี่น้องเนาะ นี่ หน้าบ้านได้นี่พี่น้อง จูดเอานี่ ถางไปได้ครึ่งหนึ่งเรียบร้อยแล้วเนาะ เด้เฮือน หลังบ่ใหญ่เด้อพี่น้องเด้อ พักน้ำแรงเฮา ที่ไปหาเงินอยู่ไทยเนาะ พักผ่อนก่อน นี่ ยังโซนนี้เนาะ โซนนี้ยังบ่ทันได้ถาง แต่ก็ทั้งหลังเนาะพี่น้องเนาะ หลังจากเฮานี่จูดอะไรนี่ ไฟนี่บ่ ยังควันตัวๆ อยู่นี่ จูดเอา พาพ่อแม่พี่น้องเฮามาชมบรรยากาศ ดูเฮือนเนาะ ดินกว้างเลยนี่ แต่ว่าบ่ได้มาอยู่ง่ายดอก กว่าสิได้มาอยู่ เฮือนบ่ทันได้ ทางหลังเนาะ ทางไปมื้อเช้า หลังบ้านเนาะพี่น้องเนาะ นี่หลังบ้าน นี่ หม่องนี้ก็สิเฮ็ดเฮือนครัวออกมาเนาะ ต่อออกมานี่ เฮ็ดห้องน้ำติดคือเฮือนครัวเลย สิหกแหน่เนาะพี่น้องเนาะ เพราะว่าเฮาบ่ได้มาอยู่บ้านเนาะ อยู่แต่ไทยเฮ็ดไว้ แต่เฮ็ดไว้ไปนำ มีเงินก็เฮ็ดไปนำเนาะพี่น้องเนาะ หลังจากจูดเป็นที่เรียบร้อยแล้วเนาะ นี่ จูด จูดเอาได้พี่น้อง บ่ได้ถาง เอ้ย จูดเอาเนาะ แปะเติร์ดเด้อ บ่ได้ถาง หัวยาก คำว่าจูดเอาเลย ง่ายๆ โดดนี่ จูดหุมเฮือนเลย บรรยากาศรอบๆ เฮือน ให้พ่อแม่พี่น้องเขาเบิ่งเนาะ เฮือนก็บ่ทันได้เอาดอกเนาะพี่น้องเนาะ เหลือเฮือนไฟนี่ เฮือนไฟสิต่อออกมานี่ นี่ เฮือนไฟเฮือนครัวเนาะพี่น้องเนาะ ก็สิได้หาเงินต่อ แล้วก็มาต่อที่เฮือนไฟเฮือนครัว ทีมงานรอถ่าขึ้นรถไปเรียบร้อยแล้วพุ้น ดินนี่ 100 คูณ 100 เลยนี่ ใหญ่เติบเลยนี่ โอ้ กว้างเลยพุ้น ข้างล่าง กว้างมาเลย ฝากพ่อแม่พี่น้องเฮาเด้อ กดติดตาม แล้วก็กดไลค์ แล้วก็คอมเมนต์กันเข้ามาเนาะ ว่ารับชมอยู่จังหวัดใดแหน่ ประเทศใดแหน่ แล้วก็เม้นต์กันเข้ามาเนาะ คำหวาดก็อยากฮู้เนาะว่าเอฟซีคำหวาดเบิ่งคลิปคำหวาดอยู่ไสแหน่เนาะ คำหวาดก็สิได้ จบคลิปไปก่อนเนาะพี่น้องเนาะ คลิปนี้ถ้าคำว่าทำผิดพลาดก็ต้องขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเด้อ คำบาดก็สิได้จบคลิปไปก่อนแล้ว ก็สิกราบคำว่าสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ